七个魚，七个肉，青菜喲。這下係星光半夜望天光，駛電車愛去市場尋好康，香菇蝦米還有七七个魚肉，煮擔乾做麻辣肉煙腸。七个魚，七个肉，青菜喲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 。三層肉，過來一息食豬肉，紅紅又價錢便宜公道，現代創新，鄉親會到顛倒，恁樣最差，新世代加oh no。 哎呀， 係你， 係你 𠊎上擺就摎東西還你个啊。 你兜熟事哦？ 毋識。 𠊎个作品。 哎，做麼做麼？你搶人啊？這係𠊎愛賣个廢鐵个啊！ 麼个廢鐵？該𠊎个作品啊！原來賊个係你！ 張漢文，你竟然同𠊎後背後背來！這兜時間細膩，都係𠊎个全部！ 壞勢呢，若屋下實在遮險哦。 哈？ 左片，左片，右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 片。 好！認得！ 阿姨啊，𠊎尿當出啊！ 你啊，連屙尿就控制毋好啊，難怪哦，激氣會亂來。 無啦，阿姨，𠊎正經無啦。哦，𠊎堵毋著咧。 好个啦，你妹仔哦，正毋會中意這款个。 哎呀， 像這種哦，頭腦簡單，做人無麼个原則，真情義啊，根本就看毋上眼。 人家還在這，做麼个講話恁難聽？ 𠊎講實話。 乜有道理。𠊎警告你， 盡好毋好講話了，無𠊎就剝若皮，徛若骨，知無？ 去哦！ 哦，哦，哎，這，啊，𠊎知。 哎。 逐站乜死毋得。 遽遽啦！ 好咧。唉，啊，著，阿姨啊，福義今晡在屋下，恁呢，𠊎睡哪啊？ 共樣啊，又毋係接毋落。 麼个啊？你分佢睡𠊎間啊？ 無分佢睡，愛喊佢睡街路項仔。 福義啊，你咬到𠊎底褲咧！啊，𠊎先洗，𠊎洗身當遽，3分鐘啊！啊，這樣啊！嗚呼！乖倈啊，媽媽還有當譴無？恁仔，你聽𠊎唱。我的心裡只有你，沒有他。分佢聽。好啦好啦，帶你去看機器會飛上去个天樣。愛唱哦！做麼个啊？ 福志啊，你乜知家父个性體啊，譴起來無結無煞。無定著，這擺會同𠊎鬧離緣。 好睡欸。 毋過嘛無定著。上擺啊，𠊎記毋著厥生日，乜恁仔吵。還有上上擺啊，𠊎同佢坐到門外背，乜係。還有上擺啊，佢買 鍾漢文，若事情𠊎毋想知，恬恬。鍾漢文，其實𠊎…… 咖啡，咖啡，咖啡。䟘起來，䟘起來，遽遽䟘起來！ 哦，做麼个啦？哦， 做麼个？哈？還在睡？ 哦，毋好吵啦，過睡啊！ 過睡，過睡，頭路毋使做个啊！哎喲！ 哎喲，你做麼个啊？ 做麼个？拜託，較有擔當好無？ 哎喲，乜𠊎也好个啊！ 頭家，做事還愛看心情啊！起來，起來！ 好个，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 好个。哦，吵吵吵吵麼个吵？ 好嘛，好个嘛， 好，啊，好，好。 慢慢仔收啊，來。 仰仔啊？ 今晡日去市場，先訂一隻豬頭。若爸這禮拜做齋愛用个，哈。 哦。 遽遽仔啦。 按怎？做娘們正醒啊？𠊎正做一天倒轉來。有睡飽無啊？頭家，𠊎有在網路項尋著，你在這駐村有段時間呢。𠊎乜係藝術家，𠊎安黃文軒。 哦。 想講愛摎你請問，有方便無？ 做得啊，𠊎哦，還做得摎你介紹哦。 恁仔細。你看。 哦，當嚴重呢。 還有這片，當過分呢。 當得人驚哦。 酸个？ 著，該你知這係用麼个做个無？ 有柑仔味。 係，這安到酸柑茶。 哦，𠊎有在資料項看過。 來，鼻看啊。 係用虎頭柑做个哈。 著。 這位个特產。 該你知這搭位个老人家為麼个好用這來做無？ 因為經濟價值較高。 毋係。 還係因為特別甘、特別香？ 堵好毋係，因為這斧頭柑特別壞食。毋過這搭位个老人家，過年過節又當好買這，又無人好食，又毋盼得拚，將就拿來做茶，結果一試就好著了呢，正會留這下个特產。 原來係恁樣。這搭位个人乜當得人惜呢。 你看，又分你偷學著了。其實啊，當多个人情世故毋會寫在書頂，你尋資料乜當好，毋過愛多摎人講話，恁仔正學得著東西，就像你今晡日來這共樣。無關係啦，你定定仔想，你若正經毋知方向，你做得先去尋這本地方个報紙。 這地方有地方个報紙？ 有呢。 𠊎尋个資料裡背全無這種東西呢。 鄉下地方，故所知个人少，十過年前就停忒了呢。 這下，你哪還尋得著？ 你做得先對圖書館，無就廟項，看有舊个報紙無。該廟坪該兜老人家，乜知盡多，你做得去試啦看呢。 好，𠊎知啊。 全部374。 看看啊。 還少4塊。 少年呢，生理敢按呢做會曉？你轉去問你媽媽看覓仔，以早做生理个時陣，當時欲收過這種零散呢，你按呢斤斤計較吼，予人起毛一卒仔呢。 啊？恁好皮。 喂，今天沒有擺蘿蔔啊？ 沒有啊。 哎，是你媽沒叫你，還是你自己忘了？ 我忘了啦。還是你要看別的菜啊？ 對，不看了。算一下多少錢？ 102。 啊。 還差2塊啊？不是，那一個16塊。那有影哦。 好子啊，差毋多愛去下一个位咧。 好。阿婆。無愛啊，該屋主走走啊，無去啊，先你自家看啊，該東西吼，弇落去你看，接毋轉來啊。 哎喲，你乜莫恁仔為難人家啦。 係。 後生人肯做就盡好了。佢兜哦，就會較高興。平常時坐屋下，毋係阿姆煮就餔娘煮，恁這兜佢乜知呢。 哦，恁樣 哦。哦，好咧。啊，買較多兜咧啦。賰恁多呢。 對若兜盡好了，無依𠊎个標準哦，通無好買咧。幾多？ 啊，100。 100。 啊，就這兜啦。 好好好。 減少啊。 50。 50啊？ 欸。 來。 哦，好好。來。正過來哦。 好啦， 好啦。 啊，買菜比打鐵還較難。你看什麼？ 你仰會來？ 陪Senior來開會啊，順續過來看看。 哦。 看你想去哪，還係翕相，𠊎帶你去啊。 係啊，你去無閒若个就好。 欸，做麼个啊？坐下。要去多久？ 100年。 恁仔正著，做麼个為著無重要个事情冤家，根本就無必要。 麼个意思啊？故所，𠊎這下做个東西，在你看來全無重要，根本就無需要討論，係無？ 你仰會恁樣想？What's wrong with your logic？ 𠊎就係麼个就有問題。𠊎好个乜有問題。𠊎堅持个乜有問題。逐儕人就對𠊎有意見，就愛來摎𠊎講，應該仰仔做，做毋得仰仔。故所𠊎這下根本就毋知愛仰仔做。 Fine, just do what you want to do. 𠊎毋係該隻意思，OK？毋好恁激動。𠊎知著，𠊎兜一直吵下去，乜毋係辦法。下禮拜我要去越南出差，要去一陣子，聯絡可能乜無方便。這段時間，𠊎兜冷靜一下，暫時無愛聯絡。恁仔毋會受著影響，𠊎乜愛好好想一下。 想麼个？ 就，you know，𠊎兜个事情啊。 你這下係愛分手係無？這段時間，𠊎兜好好冷靜一下。 你這下係愛分手係無？ 𠊎毋係。 連你。好，凊彩你。 欸，毋好恁仔。 該隻當初摎𠊎講，𠊎好你畫个圖，該儕你走去哪？會為著𠊎分人批評，就尋人去理論該儕人走去哪？𠊎無恁厲害，𠊎麼个就做毋好。隨便啊。 雪。 那就請你去跟更優秀的人在一起，不要跟過來。阿姨啊，𠊎試著𠊎等可能還愛繼續再次訓練啦，著啦。 你兩儕先去洗車仔，洗較淨兜。阿霞，摎𠊎打電話，就講有多个青菜愛便宜賣。 好，無問題。 薑嫲還係來啦，這又辣囉。 仰仔？你看，你最愛个。這下咧，先生仰仔講？ 就講啊，流當多血啊，有血塊，毋過這下有打安泰針。 正經毋使摎媽媽講哦。 有病哦！你做麼个自家搣自家？毋係這個啦。 就係這啊，豆花。 無愛這兜奇奇怪怪个東西个啦。 你又無講清楚。 你無想看啊？這底背全就係色素，你想愛毒死𠊎个baby啊？ 好好好，𠊎摎佢吐忒。 你吐忒做麼个？都溶入去了啦，去買過。 囉嗦呢，正經恁難服侍呢。 先生，這裡是醫院，請你小聲一點啊。 哦，不好意思。 孕婦身心脆弱敏感，當人老公的也多體諒老婆一點。 我不是他老。 對啊，真的覺得很難過。你看我一天幫他做那麼多事情，我只是想吃甜的。 好，我去買。 曾小姐，我現在來幫你量一下血壓。 你的好囉，謝謝。請問要什麼呢？ 豆腐花就好，其他个毋使。 什麼都不加嗎？好，稍等一下哦。晴雨，晴雨，你真的不跟我們一起去墾丁了嗎？我有什麼辦法？不用管你弟了。好啦好啦，反正你幫我買紀念品就對了。拜拜，拜拜。走吧。 先生，你的豆花好囉。 欸，多少？ 這樣40。 這段時間，𠊎兜冷靜一下，暫時無愛聯絡。愛食西瓜無？食啦，當甜哦！無𠊎自家一儕人嘛食毋忒。來。有無？係毋係當甜？多食兜仔啊！你無等下會噭到脫水哦。你恅著若姆恁戇係？剛才講，該下寬雄乜有打電話分𠊎。其實啊，就若姆來看吼，你這兜早慢乜係面對這關啊。寬雄摎若個性本來就無共樣，佢个想法摎你乜差當多，你自家應該乜知啊。唉，一張靚靚个面吼，噭到恁樣。 了爸爸咧？ 𠊎摎若爸吼，摎你差毋多大个時節，乜分開過一擺。 麼个？ 就係食西瓜害个。 啊？ 佢講吼，𠊎食西瓜連佢乜共下食。 好。 佢就講這安到囫圇吞棗。係講食西瓜連佢乜共下食，做事情定著乜當凊彩。 這係麼个道理？ 係咩？麼个道理？𠊎這安到大事化細，細事化無。 該後來咧？ 𠊎就摎佢大冤家啊，吵到最尾吼，3隻月就無聯絡。毋過最後，𠊎又堵毋著，還係乖乖轉去尋對方个啊。 若个意思係講，毋好放手，還係有機會做得過共下係無？ 愛共下無，毋係重點。重點係你確定你愛佢無？所以，毋使去想愛共下無。𠊎係希望你愛想清楚哦。這下所有你想愛東西裡肚，你自家、頭路啊、生活啊，還有佢，哪隻係若个第一名？哪隻係做毋得改變也放手个？愛記得，不管你最後做麼个決定，𠊎就會100%支持你。當想睡目。 包包𠊎放這啊。好了。做麼个啊？ 想愛食東西啊。 恁夜欸，無賣咧。等下。爸這禮拜做七，拜拜該兜東西準備好了，還訂一隻豬頭，愛記得呢。 𠊎訂恁多，無三千又愛𠊎出。 哈？ 你莫恅著𠊎毋知哦，𠊎正無愛。 講麼个啦？ 無啦，𠊎講笑个啦。為著阿爸幾多錢𠊎都肯付。為什麼我不能去？我已經跟同學約好了欸。 做毋得，不准去。 姐姐，你要去哪裡？我也要去。 你看，弟弟畫一條，故所不准去。 哪有這樣的？如果我都被弟弟牽著鼻子走的話，那我不就什麼事情都不用做了？ 你最好這下就愛知，佢係你个老弟，你毋照顧佢，麼儕顧？你愛佢分人欺負係？ 我只是想要去抓魚。 無關係，無關係。爸爸帶你去買你最好吃的東西，好嗎？好。你這擺个慢啊！細人吼，總下分你吵到毋識睡啊！ 若姆又變做吾問題了，係無？ 你們在這邊幹嘛？ 阿比拜！ 幫我開啊！ 丟酒嘛！ 那你這個要密碼，我又不知道密碼。 你是爸爸阿媽級，怎麼會不知道？如果你不幫我開，我就跟爸爸說你在偷聽他們吵架。 就算你這樣講，我還是不知道密碼啊。 爸爸，爸爸，何雲叔叔在偷聽啦！ 放下啊！放下！你來到當中吼，遽遽，遽遽聽𠊎吼，同家輝講，查飛，𠊎係毋係一擺攏無聯絡情節。你也無考，𠊎連一支毛攏無亂動啊！ 好啊，若姆還知清楚就係無？何仁雄講，愛看若个向上面。 拜託，若老公正經當得人哦，毋係全部个人就摎你共樣。你若係恁愛佢，就遽遽摎佢帶轉去啊！佢恁仔好得𠊎个健康，𠊎正經擋毋了。 恁仔，𠊎問佢啊，做麼逐擺都去若屋下蹛？無啥，係為著你好。𠊎同你講，你無睬，佢閣較接去，同若姆準像明愛共款服侍咧。毋免因為曾慶麗，無係麼个，為著佢，連該做个事，攏毋同𠊎做咧。 著啊，為麼个啊？ 毋係，因為， 因為麼个？講啊！ 長痔瘡。 毋生氣。 欸，莫太聲。 啊，你先生个底肚按怎擺？ 恬恬啊！按怎？今晡日寫去該條著無？𠊎同你共下去啦。順續去宮廟尋周圍啊。 欸，等啊！做得。 麼个意思啊？ 阿姨、叔叔，恁早。 哦，若是欲拜拜吼，去內底彼个家屬來點香，啊火毋通開傷大哦。 𠊎毋係來拜拜个，𠊎係想問，這廟項係毋係有留頭擺个社區報紙？ 啥物事？ 麼个事啊？ 哦，𠊎知講麼个啦，佢講个啊，進前个老屋仔啊，老屋仔，該寫个報紙啦。 哦，係啊，你欲看啊？啊是有留啦，啊你欲創啥？寫功課啊？ 𠊎毋係後生仔，毋過乜差毋多啦，係想愛做功課。 哦，我想一下，看該囥佇佗，我彼是囥佇佗啊，是毋佇遐啊？ 欸，這我拄仔生好的，來。 謝謝謝謝。 哦，好，我食這個。 我新做的，好食。 好食，好食。 食看覓。 毋使毋使，阿姨，𠊎毋敢食。 你毋敢食哦？ 當好食。 來來來來來來，買菜買菜，哎，今日買菜哦，買菜買菜買菜。 阿爸，恁早買菜哦！來來來來來，喂，萋萋帶菜，買菜！賣菜哦！賣菜哦！看看，看看，來看看。來來來來來，讚讚。又係你！ 啊，賣菜哦。 其實毋係啊。 恁靚啊！就自己哦。 就係恁仔，若餔娘正毋信你。 問下乜使毋得。 阿文啊，你這幾多錢啊？ 啊！來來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 ，麼个麼个？ 量一下哈。 啊！啊啊！ 恁仔50啦。 哦，好好好好好好。啊啊啊！無要緊啊，無要緊啊，無要緊啊！ 你做麼个啊你？ 啊，無要緊啊，無要緊。 滾啊！你包你會行。 啊，這個你會愛哦。啊，無問題，交分𠊎。 好啦，恁仔交你哦。 啊啊。 歹勢， 啊， 頭下講个報紙。 哎喲，崔姐你別激你啊啦，另工，另工你若來吼，我就揣予你。 哦，好，該就過麻煩你。 好啦。 恁仔細。 尋麼个啊？ 𠊎想尋頭擺个報紙。 尋該做麼个啊？該又係麼个啊？ 頭擺个報紙就係記錄在地環境、文化摎歷史个資料，比一般書仔還較詳細。𠊎想用這來尋靈感。 正經當硬殼。 你講麼个？ 無啊。 你做得大聲兜仔啊，有麼个毋敢講个？ 𠊎之前就摎你講過了，你就講毋聽。 講過又仰仔？講過就一定愛聽若个？你了解𠊎無？知這兜東西對𠊎个意義無？若係𠊎講你做這摎仰仔共樣，你會仰仔？ 本來就無想做。 𠊎正經搞毋清楚你兜細倈有麼个毛病欸！一日到晚出嘴講人个閒話，還像無講會死共樣。𠊎摎你講，𠊎就係愛做，𠊎無做還毋甘願。欸，講話，有本事就莫走啊！欸欸！ 有用个無？站住！站住！ 就去散步定定，仰會變做恁仔啊？ 遇到衰神了啦！ 哈？這毋係上擺你這兜變成好朋友哦？ 無。 按怎？欸，佢係若姊哦？哦，長下當靚呢。 小帥哥，嘴很甜哦。毋過你可能做毋得喊𠊎姐姐，愛喊𠊎阿姨哦。 哦，若等兩子哀哦，看毋出來呢。 大家乜恁仔講。 愛落來坐無？順續食茶啦。 毋使啊，姊。啊，無啦無啦，阿姨，你愛順續同𠊎買兜菜無？ 欸，做毋得摎佢買。 無關係啊，這東西哦，人客訂个，下二擺啊。 有定著？ 歹勢，歹勢。 有定著？ 走啦！ 來啊！新鮮个魚，新鮮个菜啊！來來來，看看啊！新鮮个魚，新鮮个菜哦！來哦，看看哦！來來來來來！啊，阿婆啊！ 啊！ 來來來來來，看看啊！新鮮个魚，新鮮个菜！來來來！ 今天什麼菜啊？ 哦，這些都很新鮮啊，當鮮啊。 好，好，這個。 16塊。 哦，16啊，哦，好好好。 啊，買一個而已哦。 哦，一個人爾哩。 阿婆啊，加買兜啦。 哎呀，有夠食就好啦。 啊，好咧好咧。 愛找我4箍哦，吼。 知啦。 欸，對對對，好，再見，再見。 好啦，再見，好。過再來哦。 好好好，過來，過來。 拜拜。 好，再見。 七支雞魚，七支雞菜。 阿伯，今天有白蘿蔔啊，看你要多少，我幫你包。 無要緊啊，有16塊，今天也算開壺了啦。來哦，七支雞魚，七支雞菜哦。欸。 欸，你有什麼不滿可以直接講啊！哎呀！你有什麼不滿可以直接講啊！哎呀！哎婆，你按哪？你怎麼了？啊？有沒有水？有沒有水？啊！𢯭手啦！𢯭手！啊！啊！做得無啦？ 啊！翻身，翻身，不能！ 啊！哎，又沒有事，誰也翻什麼身啊？怎麼該？哎喲！大家趕緊啊！大家趕緊！ 無事了喲。 沒事了吧？哈姆太郎咧？ 哈姆啊，哈姆克利啊， 哈姆立克啊！ 啊，著著著。 食到差毋多。 啊，來來來，啊，重个分𠊎，輕个你拿。 欸，你皮樣係，做麼个欺負佢啦？ 啊，好好好，阿姊講了無毋著。 一隻狐狸，一隻貓仔，兩儕差毋多啊。 毋係凊彩麼儕都做得分𠊎欺負个，你身在福中不知福啊！ 佢貓樣又毋驚死个，遽遽摎你拖轉去。 你慢慢等，比得過𠊎个老公當難尋。毋過啊，使用人就已經有了，𠊎頭下還有摎爸講，愛佢摎𠊎安排，分厥倈仔下世人繼續來做𠊎个家童，來做牛做馬，恁樣好無啊？ 毋使，𠊎看這下就係。亮你啊！喂？ 德利啦，我阿志啦，你什麼時候回來啊？公司有新的狀況。 這位係吾屋下在做个，所以麻煩你轉你本來个地方。 好啦好啦，看你噭恁仔，讓你賣啦。 毋係讓𠊎，事情本來就係恁仔，𠊎係摎你講道理个。 這係𠊎摎人客个事，誤會，正經當歹勢。 黃宇軒，啊！ 好毋起來。哦，無關係，無關係。 恁仔細。